హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवं श्रीराधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेश तारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. సో ఈ భక్తి రసామృతము అనేటువంటి గ్రంథంలో మనము ఈరోజు భగవత్ సేవా విధానములు మరియు అందులో ముఖ్యమైనటువంటి భగవత్ సేవా విధానాలు అనేటువంటి అంశాలు ఆల్రెడీ కొన్ని ఇంతకుముందు కూడా మనము భగవంతునికి సేవ చేసుకునేటువంటి విషయాలలో, భక్తి విషయాలలో కొన్ని రకాలైనటువంటి అంశాలను ఇంతకు ముందు కూడా చూసినటువంటి దాని యొక్క కొనసాగింపుగా, ఎందుకంటే అంతకుముందు మనము భక్తి అంగాలు, తర్వాత శ్రవణము, స్మరణము ప్రక్రియల గురించి, అలాగే భగవత్ సేవా విధానాలు కొన్ని చూసాము. వాటి యొక్క కంటిన్యూషన్, అందులో ముఖ్యమైనటువంటి భగవత్ సేవా విధానాల గురించి కూడా ఈరోజు మనం మరికొన్ని అంశాలను ఈరోజు చూడబోతున్నటువంటిది. సో ఇంతకుముందు చూసినటువంటి ఆ భగవత్ సేవా విధానాలలో దాస్య భక్తి, సఖ్య భక్తి, ఆత్మ నివేదనము, ఇష్టమైనటువంటి వస్తువులను సమర్పించుకోవడం, శ్రీకృష్ణ భగవానుడి కొరకే సర్వకార్యాలను చేయడము, శరణాగతి చేయడము, అలాగే తులసి వంటి మొక్కలను పూజించడము అనేటువంటి అంశాలను భగవత్ సేవా విధానాలలో కొన్నింటిని పూర్వపు క్లాసులో మనము చూసినటువంటిది. ఇక వాటి యొక్క కొనసాగింపుగా భగవత్ సేవా విధానాలలో వివిధ రకాలైనటువంటి అంశాలను మనము అంతకుముందు చూసినటువంటివి. మరికొన్ని భగవత్ సేవా విధానాలను ఇంకా మనకి రూప గోస్వాముల వారు ఇచ్చినటువంటి వాటికి శ్రీల ప్రభుపాదుల వారు సంక్షిప్త వ్యాఖ్యానం ద్వారా మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అందులో వేద శాస్త్రములను ఆలకించడము, మధురాపుర నివాసము, భాగవత సేవ, తన స్థితికి తగినట్లుగా భగవంతుని సేవించడము, అలాగే కార్తీక మాసంలో ఊర్జ వ్రతము, భగవల్లీలను స్మరించు ఉత్సవాలు, అలాగే భక్తి శ్రద్ధలతో విగ్రహ సేవలు చేయడము,
భక్తుల యొక్క సాంగత్వంలో ఉండడము, భాగవత పఠనము, శుద్ధ భక్తుల యొక్క సాంగత్వము, హరినామ సంకీర్తనము, మధురా నివాసము వంటి అంశాలను మనము చూడబోతూ ఉన్నవి. సో ఇక్కడ వేద శాస్త్రాలను ఆలకించడం అనేటువంటి అంశాలలో చూసినట్లయితే మనకి ముఖ్యంగా ఆ వేదాల యొక్క ముఖ్య ఉద్దేశము, వేదాలన్నీ కూడా ఆ భగవంతుని కొరకు ఉన్నటువంటివి. సో కనుక మరి అలాగే ఆ సర్వము ఆ భగవంతునికి సంబంధించిందే, సర్వము ఆ భగవత్ సంబంధంలోనే చేసేటువంటి అంశాలు కనుక మనకి శ్రీమద్ భాగవతంలో చెప్పబడుతూ ఉంటుంది. ముఖ్యంగా మనకి భగవత్ తత్వము మరియు భక్తియుత సేవ అనేటువంటి అధ్యాయంలో వాసుదేవ పరావేద, వాసుదేవ పరామక అంటూ చెప్తారు. అలాగే వాసుదేవ పరాయోగ, వాసుదేవ పరాక్రియ అంటూ చెప్పుకున్నటువంటి అంశాలు ఉన్నటువంటి కనుక అంటే ఇక్కడ శాస్త్రముల యందలి ముఖ్యంగా వేదాలలో చెప్పబడుతూ ఉన్నటువంటి మరి వాటి యొక్క పరమ లక్ష్యము శ్రీకృష్ణ భగవానుడే అయి ఉన్నటువంటిది. సో కనుక మనకి భక్తియుత సేవలో ప్రగతి సాధించడానికి దోహదపడేటువంటి ఈ గ్రంథమైనా కానీ వేద శాస్త్రంగానే చెప్పబడుతూ ఉండేటువంటిది. సో కనుక మనకి రామాయణము, మహాభారతము, పురాణాలు, ఉపనిషత్తులు, వేదాంత సూత్రాలు, అనేకమైనటువంటివి, భగవద్గీత, భాగవతము ఉన్నటువంటివి. సో అటువంటి శాస్త్రాల అన్నిటి యొక్క జ్ఞానము, అన్నిటి యొక్క పరమ లక్ష్యంగా ఆ భగవంతుణ్ణి సూచిస్తూ ఉన్నటువంటిది. సో అన్ని యజ్ఞాలు మరి ఆ భగవంతుణ్ణి, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుణ్ణి సంతృప్త యజ్ఞో వైవిష్ణు అంటూ చెప్తూ ఉంటుంది. సో కనుక వైష్ణవుల యొక్క భక్తి సేవా విధానాన్ని మనకి తెలియచేసేటువంటి విషయాల్లో ఇక్కడ చెప్తూ ఉంటుంటారు. ఎవరైతే మరి ఆ భగవత్ సంబంధమైనటువంటి సాహిత్యం పఠించడంలో నిరంతరము నిమగ్నమై ఉంటారో, ముఖ్యంగా మనకి అందుబాటులో ఉన్నటువంటి గ్రంథాల్లో శ్రీమద్ భాగవతము, భగవద్గీతం వంటి వాటిని పఠించడంలో నిరంతరము నిమగ్నమయ్యేటువంటి వ్యక్తి మానవ సమాజంలో ఎప్పుడూ కూడా విశిష్టమైనటువంటి వాడుగానే పరిగణించబడతాడు. అటువంటి వాడు శ్రీకృష్ణ భగవానుల వారి పాత్రుడవుతారు అని చెప్తుంటారు. ఎందుకంటే మనకి సర్వ వేదాంత సారస్వతమునకు సారభూతమైనటువంటి శ్రీమద్ భాగవతం. మరి శ్రీమద్ భాగవతం పఠనంతో అనుబంధము ఏర్పరచుకున్నటువంటి వ్యక్తికి ఇక ఇతర అయినటువంటి అంశాలపైన, పఠనం పైన అభిరుచి ఉండదు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ భగవంతుని యొక్క లీలలు, ఆ భక్తుల యొక్క లీలలను శ్రీమద్ భాగవతంలో అవి వినడం, శ్రవణం చేయడం ద్వారా, అధ్యయనం చేయడం ద్వారా దివ్య ఆనందాన్ని పొందుతాడు. కనుక ఇక ఈ ఐహికమైనటువంటి, భౌతికమైనటువంటి రచనలు అవి కూడా అతనికి మరి రుచించవు, తృప్తినియ్యవు అని చెప్తుంటారు. అలాగే ఇంకా అంటే శ్రవణము భగవత్ సేవే అవుతుంది, భగవంతుని యొక్క సేవా విధానమే. అలాగే మరి భగవంతుని యొక్క దివ్య ధామాలను చేరడము, అక్కడ నివాసం ఏర్పరచుకోవడం, కొన్ని రోజులు ఉండడము, అది కూడా భగవత్ సేవే అవుతుంది అని చెప్తారు. అందులో ముఖ్యంగా మధురాపుర నివాసం, మనకి రూప గోస్వాముల వారు మధుర గురించి ఇంత చక్కగా వైకుంఠ లోకాల కంటే కూడా మధుర
ఎంతో ఉన్నతమైనదిగా చెప్తూ ఉంటారు. సో కనుకనే ఆ మధుర పురాణం, మధుర నివాసాన్ని గురించి ఆది వరాహ పురాణంలో కూడా ఉన్నటువంటి అంశాన్ని చెప్తుంటుంటారు. ఎవడైతే మధుర కాకుండా ఇతర ప్రాంతాల వైపుకు ఆకర్షింపబడతాడో అటువంటి వాడు మాయాశక్తి వశుడవుతాడు అని చెప్తారు. ఇంకా చెప్తారు, 3 లోకాలలోనూ గల పుణ్యక్షేత్రములను సందర్శించుట వలన కలుగు ఫలితము కేవలము ఆ మధురాపురంలోని పవిత్రమైన నేలను తాకుటం వలన కలుగుతుంది అని మనకి బ్రహ్మాండ పురాణంలో చెప్పబడినటువంటిది. సో కనుక ఆ మధుర నేలను తాకి అక్కడ శ్రవణ స్మరణ కీర్తనలు సో చేయడం వల్ల సర్వాభిష్టాలు నెరవేరుతాయి అంటూ చెప్తుంటారు. అలాగే భాగవత సేవ అంటే ఆ వైష్ణవులు భగవద్భక్తుల సేవ కూడా చాలా ముఖ్యమైనటువంటిదిగా చెప్పబడుతూ ఉంటుంది. సో ఎందుకంటే ఇక్కడ మనకి శాస్త్రాల్లో చెప్పబడుతూ ఉన్నటువంటి అందులో పరమశివుడు పార్వతితో పద్మపురాణంలో చెప్పినటువంటి ఒక అంశాన్ని మనకి ఇక్కడ కోట్ చేస్తున్నారు, ప్రామాణికమైనటువంటి అంశాన్ని. పలు విధములైన ఆరాధన విధానాలు ఉన్నాయి, కానీ వాటన్నిటిలో ఆ దేవదేవుని యొక్క ఆరాధనము విశిష్టమైనదిగా పరిగణింపబడును అంటూ సో పార్వతీ మాతతో పరమశివుడు చెప్పింది. అలాగే ఇక్కడ వివిధ రకాలైనటువంటి అర్చనా విధానాలలో దేవదేవుని యొక్క అర్చనము మనకి విశిష్టమైందని చెప్పి ఆ దేవదేవుని యొక్క ఆరాధన కంటే కూడా దేవదేవుని యొక్క భక్తుల ఆరాధన మరింత ఉన్నతమైంది అని చెప్తూ ఉంటుంది. సో అది అందుకే మనకి భగవద్భక్తుల దాసాన దాస అట్లా చెప్తూ ఉంటుంటారు. సో కనుక మరి ఆ భగవంతుని యొక్క భక్తుల, ఎందుకంటే ఇక్కడ అలాగే సాక్షాత్తు స్వయంగా కృష్ణ భగవానుల వారే మరి అర్జున్తో చెప్పినటువంటి, ప్రియమైన అర్జున, నా భక్తుడిని చెప్పుకునేవాడు నిజంగా నా భక్తుడు కాదు, నా భక్తులకు భక్తుడిని చెప్పుకునేవాడే వాస్తవానికి నా భక్తుడు అంటూ. సో ఎందుకంటే మనకి నేరుగా భగవంతుణ్ణి మనము అర్చించడము అనేటువంటిది ఒక్కొక్కసారి మనకి సాధ్యం కాకపోవచ్చు, కానీ ఆ భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి గురువు యొక్క నిర్దేశంలో అలా చేయాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశంగా చెప్తుంటుంది. సో కాబట్టి మరి మనకి భక్తి రసామృత సింధువు అలాగే ఇతర గ్రంథాలలో చెప్పబడుతూ శ్లోకాలన్నీ చెప్పబడుతున్నవి పూర్వ ఆచార్యుల చేతను శుద్ధ భక్తుల చేత ప్రమాణంగా అంగీకరించబడినవే ఇక్కడ మనకి రూప గోస్వామిలో చెప్తున్నారు. అలాగే ఇంకా చెప్తారు, మన యొక్క స్థితికి అనుకూలంగా మన స్థితికి తగినట్లుగా ఆ భగవంతుని యొక్క సేవను చేయాలి అని చెప్తున్నారు. సో భక్తులు ఎప్పుడు కూడా, అందుకే భక్తుల ఇళ్లలో పూజ చేయాలి అని చెప్తుంటారు. వారికి వీలైనంతలో ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వాలి, ఉత్సవాలను జరుపుకోవాలి అని చెప్తూ ఉంటుంటారు. సో అక్రమంలోనే ఇప్పుడు మనము చూస్తూ ఉన్నటువంటి కార్తీక మాసంలో ఊర్జ వ్రతము అని చెప్తుంటారు. అది ఆల్రెడీ ప్రారంభమై చేస్తూ ఉన్నటువంటిది. సో ఈ ఊర్జ వ్రతము అనేటువంటిది వైష్ణవుల్లో చాలా ప్రధానమైనటువంటి ఉత్సవంగా చెప్పబడుతూ ఉంటుంది. అదే కార్తీక మాస ఉత్సవం. ఇందులో అక్టోబర్ నవంబర్ మాసంలో జరుపుకునే, ముఖ్యంగా ఆ బృందావనంలో దేవదేవుణ్ణి మనం ఇప్పుడు రోజు దామోదర అష్టకం చదువుతూ ఉన్నాం. ఆ దామోదర రూపంలో అర్చించుటకు ఒక ప్రత్యేకమైనటువంటి పద్ధతి. మరి దామోదరుడు ఎవరు? ఇంతకుముందు చూసినట్లుగా ఆ యశోద శ్రీకృష్ణ భగవానుని యొక్క ఉదరానికి, బాలకృష్ణుడుగా ఉన్నటువంటి ఆయన యొక్క ఉదరానికి
దాముడు అంటే ఇక్కడ తాడుతో బంధించబడినటువంటి వాడు దామోదరుడు అని చెప్తుంటారు. దాము అంటే తాడు, ఉదరము అంటే పొట్ట, ఆ పొట్టకు తాడు కట్టుకోబడినటువంటి. సో కనుకనే ఆ దామోదర రూపము భక్తులకి అందరికీ కూడా, ఎందుకంటే ఆ భగవంతుని యొక్క లీలల్లో ఆ దామోదర లీల అతి అద్భుతమైనటువంటి లీలగా చెప్పబడుతూ ఉంటుంది. సో కనుక ఆ లీలల్లో ఆ భగవంతుని అన్ని కూడా అద్భుతమైనటువంటివి. సో అటువంటి ఆ లీలలకు సంబంధించినటువంటి దామోదర మాసంలో ఆ దామోదర అష్టకాన్ని, అలాగే ఆ భగవంతునికి దీపాన్ని అర్పించేటువంటి అది. సో ముఖ్యంగా అక్కడ ఆ బృందావనంలో చాలా ఘనంగా ఈ ఊర్జ వ్రతాన్ని జరుపుతూ ఉంటుంటారు. అలాగే మధుర నగరంలో కూడా ఈ ఊర్జ సేవను భక్తులు జరుపుతూ ఉంటారు అని చెప్తున్నటువంటిది. ఇంకా ప్రామాణికమైనటువంటి గ్రంథాల్లో పద్మపురాణంలో చెప్పబడినటువంటి, సో ఇక్కడ చెప్తున్నారు ఒక అంశాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు మనకి ఇవ్వబడినటువంటి వాటిలో. దేవదేవుడు భక్తులకు ముక్తిని గాని ఐహిక సుఖములను గాని ప్రసాదించవచ్చు. ఎందుకంటే దేవాది దేవుడుగా ఆయన అన్ని కూడా ఇవ్వగలిగేటువంటి వాడు. కానీ కార్తీక మాసంలో ముఖ్యంగా మధురా నగరిలో కొన్నాళ్ల పాటు ఈ సేవ చేసిన భక్తులు దేవదేవుని పట్ల శుద్ధ భక్తిని సాధింపవలనని మాత్రమే కోరుకుంటాడు అని చెప్తుంటారు. సో అలా ఈ మాసంలో ముఖ్యంగా బృందావనం, మధుర వంటి ప్రాంతాల్లో ఈ ఉత్సవాల్లో పాల్గొనడం ఆ భగవంతుని యొక్క కృప ద్వారా జరిగేటువంటిది, భగవద్భక్తుల యొక్క అదృష్టంగా చెప్తూ ఉంటుంటారు. అలాగే ఇంకా భగవంతుని యొక్క సేవల్లో ఆ భగవంతుణ్ణి స్మరించుకుంటూ చేసేటువంటిది కూడా ఒక సేవ అని చెప్తారు. ఆ భగవంతుణ్ణి స్మరించడానికి ఉత్సవాలు కూడా జరుపుకోవాలని చెప్తూ ఉంటారు. సో ఎందుకంటే ఆ భగవంతుని యొక్క ఆ లీలలను కీర్తిస్తూ మనం దామోదర లీల గురించి చెప్పుకున్నప్పుడు ఆ భగవంతుడు జరిపిన లీలలు, అలాగే జన్మాష్టమిలో మధురలో జరిపిన లీలలు, అలాగే బృందావన లీలలు, అలా భగవంతుడిని కీర్తిస్తూ స్మరించుకునేటువంటి ఉత్సవాలు, మనం నందోత్సవం జరుపుకుంటాం, అలాగే అష్టమి, ఇలా ఆ భగవంతుడికి సంబంధించినటువంటి ఆ లీలలను స్మరించుకునేటువంటి ఉత్సవాలు జరపాలి అని మనకి వివిధ పురాణాలలో చెప్పబడుతూ ఉన్నటువంటి. అలాగే వీటితో పాటుగా ఆ భక్తి శ్రద్ధలతో విగ్రహారాధన కూడా చేయాలని చెప్తుంటారు. ఎందుకంటే ఇక్కడ కూడా పురాణంలో ఉన్నటువంటి అంశాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. భగవన్నామమును జపించుటలో నిరంతరము నిమగ్నుడై భక్తియుత సేవలో దివ్యానందమును అనుభవించు భక్తులకు కేవలము ముక్తి మాత్రమే కాక నిశ్చయంగా భక్తియుక్త సేవా భాగ్యం కూడా అనుగ్రహింపబడుతుంది. ముక్తి అంటే ఏంటి? ఈ భవబంధనాల నుండి విమోచనం కదా. ఈ జనన మరణ చక్రాలకు అతీతం అవడమే ముక్తి. మరియు అలా ముక్తిని పొందినటువంటి వాడు ఈ మళ్ళీ ఈ జన్మలో ఈ భౌతిక జగత్తులోనికి రాడు. సో కనుక మరి ఆ భక్తులు, ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనటువంటి భక్తులకు ముక్తి జరిగినప్పుడు వారు ఆ భగవంతుని యొక్క ధామంలో భగవంతుని యొక్క నిత్య సేవకులుగా ఆయనకు సేవ చేసేటువంటి అదృష్టం కలుగుతూ ఉంటుంది అని చెప్తారు. అలాగే ఇంకా శుద్ధ భక్తుల సాంగత్యం లేదా భక్తుల యొక్క సాంగత్వంలో మనకి అమల పురాణం, వైదిక విజ్ఞానమైనటువంటి శ్రీమద్ భాగవతం కల్పవృక్షం వంటిది అని చెప్తారు. జ్ఞాన రాశి అయినటువంటి మరి మానవ జాతికి అవసరమైనటువంటి సమస్త విజ్ఞానము ఉన్నటువంటి ఆ శ్రీమద్ భాగవతాన్ని, ఎందుకంటే దాంట్లో మనకి భాగవతంలో, శ్రీమద్ భాగవతంలో సంఘశాస్త్రము, రాజనీతి,
వైద్యము, ధనుర్విద్య వంటి అనేకమైనటువంటివి మనకి శ్రీమద్ భాగవతంలో గోచరిస్తూ ఉంది. సో కనుక మరి ఆ వేదములు అనేటువంటి కల్ప వృక్షంపై వెలసినటువంటి ఆ పూర్తిగా పండిన పండుగ శ్రీమద్ భాగవతం చెప్తూ ఉంటుంటారు. ఎందుకంటే అందులోనూ మళ్ళీ ఆ సుకుడు అంటే సుకు అంటే రామచిలుక, పండు, అందులో ఆ పండు ఇంకా రామచిలుక కొట్టినటువంటి పండు అంటే ఇంకా మధురంగా ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అటువంటి మరి ఆ సుఖదేవ గోస్వాముల వారి ద్వారా ఆయన యొక్క పవిత్ర ముఖార విందము నుండి వచ్చినటువంటి ఆ శ్రీమద్ భాగవతము ఆ ఫలానికి మరింత రుచి అని అసలు స్వతహానే భాగవతం ఎంతో రుచి కలిగినటువంటి. ఎందుకంటే అన్నింటినీ రచించిన తదుపరి చివరిగా వేదవ్యాసుల వారు రచించినటువంటిది. మరి అటువంటి పరిపూర్ణ స్థితిలో రచించినది కనుక పరిపూర్ణమైనటువంటి జ్ఞానము. ఆ జ్ఞానాన్ని విని మళ్ళీ ఆత్మారాముడైనటువంటి సుఖదేవ గోస్వాముల వారు వ్యాఖ్యానించడం వల్ల, ఆయన యొక్క ముఖార విందము నుండి వెలువడడం వల్ల దానికి ఇంకా ప్రాముఖ్యత పెరిగింది అని చెప్తుంటుంది. సో కాకపోతే ఆ శ్రీమద్ భాగవతాన్ని గురు శిష్య పరంపరలో ఉన్నటువంటి వారి ద్వారానే అధ్యయనం చెయ్యాలి అని చెప్తుంటుంటారు. ఎందుకంటే ఇతరులు వారి ఇష్టానుసారంగా వ్యక్తిగతంగా వారి యొక్క సొంత అభిప్రాయాలను జోడించడం వల్ల దాని యొక్క యోగం నశించి. ఎందుకంటే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఏవం పరంపరా ప్రాప్తం. సో ఆ జ్ఞానము గురు శిష్య పరంపరలో ఉన్నటువంటిదిగా చేయాలని చెప్తుంటారు. సో మరి శ్రీమద్ భాగవతాన్ని భాగవతుడు అనబడు ఆత్మ సాక్షాత్కారం పొందినటువంటి వ్యక్తి ద్వారానే, అంటే ఒక ఆ పరంపరలో ఉన్నటువంటి వారి ద్వారానే, వారి ముఖత మనము భాగవతాన్ని వినాలి, అర్థం చేసుకోవాలి చెప్తుంటుంటాం. సో అలా మరి ఇంకా శుద్ధ భక్తుల యొక్క సాంగత్వంలో ఉండాలి అని చెప్తారు. ముఖ్యంగా ఇంతకుముందు చెప్తున్నట్లుగా శ్రీమద్ భాగవతము మరి శుద్ధ భక్తుల యొక్క సాంగత్వంలోనే పఠించడం అనేటువంటిది ఎంత ముఖ్యమో అనేటువంటి విషయాన్ని ఆ నైమిషారణ్యంలో సూత గోస్వామి సమక్షంలో జరిగినటువంటి అక్కడ సౌనకాది మునులందరూ కూడా అనేక వేల సంవత్సరాలు తపస్సు చేయడానికి వాళ్ళు కూడుకుని ఉంటే, ఆ సందర్భంలో అక్కడికి సూత గోస్వాములు వారు వచ్చినప్పుడు వారి ద్వారా వారి ఆ శుద్ధ భక్తుడి యొక్క సాంగత్వం వారికి లభించి వారు అప్పుడు అడుగుతారు. వారు అడిగినటువంటి ప్రశ్నలన్నిటికీ సమాధానంగా సూత గోస్వాములు వారు వారి గురువైనటువంటి సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకి సుఖదేవ గోస్వాములు చెప్తూ ఉన్నప్పుడు విన్ని తాను అనుభూతి పొందినటువంటి అంశాన్ని మళ్ళీ సూత గోస్వాముల వారు నైమిషారణ్యంలో సౌనకాది మునులకు చెప్తుండేటువంటి అంశంగా మనకి శ్రీమద్ భాగవతం ఉంటూ ఉంటుంది. సో కాబట్టి మరి ఒక రకంగా చెప్పాలంటే శుద్ధ భక్తుల యొక్క సాంగత్వంలో ఉండడం కూడా ఒక అదృష్టం ఉండాలి అని చెప్తుంటారు. అలాంటప్పుడే మనకి ఆ సాంగత్వాన్ని కలిగి అందరిలో యాత్రలకు వెళ్ళేటప్పుడు కానీ లేదా మనకి ఆలయాల్లో జరిగేటువంటి ఉత్సవాల్లో అలా భక్తుల యొక్క సాంగత్వం లభించడం వల్ల మనలో ఉండేటువంటి భక్తి ఇంకా పెంపొందుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో కనుక మరి ఆ భక్తుల యొక్క సాంగత్వంలో, ఎందుకంటే దీనికి మనకి హరిభక్తి సుధోదయంలో
ఆ ప్రహ్లాద మహారాజునకు ఆయన తండ్రి అయినటువంటి హిరణ్యకశిపుడికి నడుమ జరిగినటువంటి ఒక సంవాదాన్ని చెప్తుంటారు. ఆ అందులో ఆ హిరణ్యకశిపుడు ప్రహ్లాదుడితో అనేటువంటి విషయాన్ని చెప్తారు. ఏమంటే అడుగుతారంటే ఆయన అంటారు, ప్రియమైన పుత్ర, సాంగత్యము మిక్కిలి ప్రధానమైనది. ఏ రంగు వస్తువు మీద ఉంచిన ఆ రంగే ప్రతిఫలించు ఒక స్ఫటికము వంటిది సాంగత్యం. అందుచేత మనము వికసించిన పుష్పముల వంటి భగవద్భక్తుల సాంగత్యంలోనున్నచో మన హృదయము స్ఫటికం వలె స్వచ్ఛగా మరి ఆ ఉన్నచో నిస్సంశయంగా వారి భక్తి భావమే అందు ప్రతిఫలించును. సో కాబట్టి ఆ విధంగా మనకి ఆ సాంగత్వం వలన కూడా జరిగే, అందుకే చెప్తుంటారు కదా, వారం రోజుల సాంగత్యం వారు వీరు వీరు అంటారు. అలా భక్తుల యొక్క అందుకనే మనకి ఉపదేశామృతంలో అభక్తుల యొక్క సాంగత్యాన్ని వదిలివేయాలి అనేటువంటిది రూపగోస్వాములు వారు చెప్పినటువంటి. సో ఆ విధంగా కొన్ని సేవలు వాటితో పాటుగా మరి ఈ యుగ ధర్మంగా ఉన్నటువంటి కలి కల్మషాల నుండి అందరినీ జీవులను బయటపడేసేటువంటి మనకి ఉన్నటువంటి మహోన్నతమైనటువంటి అవకాశము ఆ హరినామ సంకీర్తనం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేస్తూ, సో ఆ హరినామ సంకీర్తనం యొక్క ప్రాముఖ్యత చెప్తూ ఉంటారు. ఎందుకంటే ఆ సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుతో శ్రీమద్ భాగవతంలో చెప్పినటువంటి ఆ అంశాన్ని ఇక్కడ మనకి చేస్తూ ఉంటారు. ఏంటంటే ఆ సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజుతో చెప్పినటువంటి విషయాన్ని చెప్తున్నారు. మహారాజా, సహజంగానే హరే కృష్ణ మహామంత్రమును కీర్తించుట అలవాటైనటువంటి వ్యక్తిని ఆ పరమసిద్ధిని అందుకొని వానుగానే గుర్తించాలి. కామ్య ఫలములను కోరు కర్మయోగులను, దేవదేవునితో ఐక్యము కాగోరు ముక్తువాదులను, అష్టసిద్ధులను సాధింపగోరు యోగులను కేవలము ఈ మహామంత్రమును కీర్తించుట వలనే వారు వారు కాంక్షించడి సిద్ధులన్నిటినీ బడియగలరు అని స్పష్టంగా చెప్పబడింది అంటూ చెప్తూ ఉంటారు. సో కనుక మరి ఆ భగవన్ నామం, ఎందుకంటే ఆ భగవంతుని యొక్క నామము ఆ భగవంతుడు వేరు కాదు అని చెప్పబడుతున్నటువంటిది. ఆ భగవంతుని యొక్క నామము ఆ భగవంతుడు ఒకటి. ఆ భగవంతుని యొక్క నామము ఆ భగవంతుడితో అభిన్నమైనటువంటిది. సో కనుక ఎవడైతే దృఢ సంకల్పంతో మరియు నిష్ఠతో ఆ మహామంత్రాన్ని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ మంత్రమును కీర్తించేటువంటి వ్యక్తి కర్మ జ్ఞాన యోగ మార్గములను అంతకు ముందే అధిగమించిన వాడని చెప్తుంటారు. అంటే అవన్నీ చేసినటువంటి ఫలాలు ఆ నామస్మరణం చేసేటువంటి వాడికి లభిస్తాయి అని చెప్పి. ఎందుకంటే సాక్షాత్తు శ్రీకృష్ణ భగవానులు వారే అర్జునుడితో సంబోధించినటువంటి విషయంలో చెప్తారు, నా దివ్య నామమును నిరంతరము కీర్తించు వ్యక్తిని నాతో నిత్య సంబంధము కలిగి ఉన్నవానిగానే గ్రహింపవలను అంటూ చెప్తారు. అంటే నిరంతరము ఆ భగవన్నామాన్ని స్మరించడం ద్వారా ఆ భగవంతుని యొక్క సాంగత్వంలోనే ఉన్నట్లుగా ఆ వ్యక్తిని గమనించాలి అని చెప్తుంటున్నారు. ఎందుకంటే ఎన్నెన్నో జన్మల నుండి ఆ వాసుదేవుడిని ఆరాధించుతూ వచ్చినటువంటి వ్యక్తి యొక్క జిహ్వ పైన హరే కృష్ణ మంత్రం నిలుస్తూ ఉంటుంది అని చెప్తుంటారు. కనుక వాళ్ళు నిరంతరము ఏ చేస్తున్నా హరే కృష్ణ అంటూ ఉంటారు అని చెప్తుంటారు.
ఎందుకంటే అక్కడ ఆ భగవన్ నామానికి భగవంతుడికి ఎటువంటి భేదం లేదు అని చెప్పబడుతూ ఉన్నటువంటి అంశంగా ఇక్కడ మరి ఆ భగవన్నామ స్మరణం. ఎందుకంటే మనకి శిక్షాష్టకంలో చైతన్య మహాప్రభువులు వారు మనకి అందించినటువంటి చేతో దర్పణ మార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యా వధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం అంటూ ఆ భగవంతుని, ఎందుకంటే ఆ మహామంత్రం హృదయంలోని మాలిన్యాలను కడిగివేసేటువంటిది అని చెప్తుంటారు. సో ఆ మహామంత్రాన్ని చేయడం వల్ల మన యొక్క హృదయంలో ఏర్పడినటువంటి మనం ఎన్నెన్నో జన్మల నుంచి ఎన్నెన్నో చేసుకుంటూ వస్తున్నాం. ఆ కర్మ ఫలాలన్నీ కూడా కొండలు కొండలుగా పేరుకొని పోయినటువంటి. సో మరి ఆ నామ స్మరణం చేయడం వల్ల ఆ భగవన్నామం అంతటి మహిమ కలిగినటువంటి, సో ఆ హృదయంలో మాలిన్యాలన్నీ కూడా కడిగించి వేస్తుంది అని చెప్తుంటారు. సో అది ఆ నామ సంకీర్తనం చేయడం వల్ల. సో కనుక ఆ నామాన్ని మనము అపరాధరహితంగా, అందుకే నామస్మరణ చేసేటప్పుడు ఆ పంచతత్వ మంత్రం చెప్తూ ఉంటాం. ఎందుకంటే ఆ భగవంతుడు చైతన్య మహాప్రభులు ఎంతో కరుణామయుడని చెప్తారు. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః అంటూ కూడా ఆయన కీర్తిస్తుంది. సో అటువంటి ఆ అపరాధాలు దొరికిన వాటి నుండి మనం కాపాడడానికి అలా ముందు పంచతత్వ మంత్రం చెప్తున్నాం. సో కనుక ఆ మహామంత్రాన్ని అపరాధరహితంగా కీర్తించాలి అని చెప్తుంటారు. ఎందుకంటే దానిపైన మనకి శ్రద్ధ విశ్వాసాలు, అందుకే నామాపరాధాలు చెప్తుంటారు. అదొక కల్పితమైనటువంటిది కాదు అని, అలాగే కర్మకాండంలో భాగంగా కూడా పరిగణించకూడదు అని చెప్పబడుతూ ఉంటుంది. అలాగే నామం చేస్తున్నాం కదా, పుణ్యం వస్తుంది కాబట్టి మనం చేసే చెడు పనులు చేయొచ్చు అనే భావంలో కూడా ఉండకూడదు అని చెప్తుంది. సో ఇంకా మధుర, ఇంతకుముందు చెప్పినట్లుగా ఆ మధురా నివాసం అంటే సాధారణంగా తీర్థ ప్రదేశాలలో నివాసం ఉండడం, కొన్ని రోజులు అలా తీర్థస్థానాలకు వెళ్ళి రావడము చాలా ముఖ్యమైనటువంటి ప్రభావాన్ని చూపెడుతుంది అని చెప్తుంటారు. ఎందుకంటే ఆ ప్రదేశాలలో భగవంతుడు సాక్షాత్తు అక్కడ అన్ని చోట్ల ఉంటాడు, కానీ కొన్ని ప్రత్యేకంగా ఉంటాయి కదా. సో కనుక ఆ మధుర, ద్వారక వంటి దివ్య ధామాల్లో నివసించేటువంటి అదృష్టం కూడా భగవంతుని యొక్క కరుణ ద్వారానే కలుగుతూ ఉంటుంది అని చెప్తారు. సో అలా మరి ఆ మధురా నగర్లో నేలను ఆరాధించటకు ఇష్టపడని వ్యక్తి ఎవడుంటాడు అని చెప్తుంటారు. అలాగే కామ్యకర్మలు చేయు కర్మయోగులకు బ్రహ్మైక్యంలో కోరుకునేటువంటి మోక్ష కాముకులకు సర్వాభిష్టములను ఆ మధురా నగరం సమకూరుస్తుంది అని చెప్తారు. ప్రేమతోనూ భక్తి సేవలో నిమగ్నమైనటువంటి భక్తుల యొక్క అభిష్టాలను ఆ మధురా నగరము సమకూర్చగలదు అంటే ఎటువంటి సందేహం లేదు. ఎందుకంటే ఇతరులకే అది ఆ కర్మయోగులకు బ్రహ్మైక్యాన్ని కోరుకునేటువంటి నిరాకార వల్ల అటువంటి వాళ్ళకే తీర్చేటువంటి మరి భక్తులకు ఇంకా ఆశ్చర్యం ఏముంది అందులో. సో ఆ విధంగా ఆ మధురా నగరంలో వీలైనంత ఎక్కువ కనీసం ఒక్క పూటైనా గడిపేటువంటి అవకాశాన్ని పొందితే ఆ భగవంతుని యొక్క పట్ల ప్రేమ భక్తి భావన పెంపొందుతూ ఉంటుంది అని చెప్తారు. ఎందుకంటే ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఆ మధురా నగరం ఆ వైకుంఠం కంటే కూడా
మహిమాన్వితమైనదిగా చెప్పబడుతుంది. అలాగే ఇంకా మనం చెప్పుకున్న అక్కడ రూపగోస్వాములు మనకు ఉపదేశామృతంలో చెప్పారు. మరి ఆ మధుర కంటే కూడా అంటే ఇంకా ఆ బృందావనం కంటే ఇంకా అంటే అక్కడ ఉన్నటువంటి వాటిలో గోవర్ధనగిరి, అక్కడ ఆ గోవర్ధన తటంలో ఉన్న గిరి తటం పక్కన ఉన్నటువంటి రాధాకుండం, ఎందుకంటే ఆ భగవంతుని ప్రేమామృతం పొంగి పొర్లినటువంటి అంశం కనుక. సో ఆ విధంగా ఆ దివ్యమైనటువంటి ప్రదేశాలను మనము చూడాలని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా భక్తి సేవలు అనేక రకమైనటువంటి మనకి ఈ ఉపదేశామృతంలో 11 మరియు 12 అధ్యాయాలు రెండు కూడా భగవత్ సేవ విధానాలు 1, 2 అంటూ అంతకుముందు కూడా భగవత్ సేవ స్మరణము అవి ఇచ్చినటువంటివి, భక్తి అంగాలు అంటూ ఎలా ఆ భగవంతుని యొక్క సేవ చేసుకోవాలో మనకి తెలియచేస్తూ ఉంది. ఈ విధంగా చెప్పబడినటువంటి వాటిలో మరలా ఒక 5 ఇంకా ముఖ్యమైనవి, ఎందుకంటే మనం స్కూల్లో పిల్లలకి క్వశ్చన్స్ ఇచ్చేటప్పుడు ముందు కొన్ని ముఖ్యమైనటువంటి క్వశ్చన్స్ ఇంపార్టెంట్ అని ఇచ్చేస్తాం, అందులో మళ్ళీ ఇంపార్టెంట్, వెరీ ఇంపార్టెంట్ అని చెప్తుంటారు కదా. వెరీ వెరీ ఇంపార్టెంట్ మళ్ళీ ఎగ్జామ్స్ దగ్గరకు వచ్చేటం. సో అలాగే ఇక్కడ అలా భక్తియుతమైనటువంటి సేవలను చెప్తూ అందులో మళ్ళీ ఒక 5 ముఖ్యమైనటువంటి భక్తి సేవా విధానాలు అంటూ మనకి ఇక్కడ ఆ రూపగోస్వాములు వారు ఇచ్చినటువంటి వాటిని శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ముఖ్యమైన 5 భక్తి సేవా విధానాలు అంటూ తదుపరి ఇప్పుడు చెప్పబడినటువంటి వాటిలో మళ్ళీ కొన్నిటిని సెలెక్ట్ చేస్తాం. ఇప్పటిదాకా మనం చర్చించుకున్నటువంటి ఆ భక్తి విధానాలలో మరికొన్ని అందులోనే ముఖ్యమైనటువంటివి చెప్తున్నారు. అందులో ఏంటంటే ఎలాగూ మనకి ఇంతకుముందు ఎన్నోసార్లు వీటిలో నొక్కి చెప్పబడింది కాబట్టి మధురా నివాసము, మధుర తీర్థస్థానాన్ని దర్శించుకోవడము, దాంతో పాటుగా సాధారణంగా విగ్రహారాధనము, భగవంతుని శ్రీ విగ్రహాలను ఆరాధించడం. ఒకటి మధుర అంటే తీర్థస్థానాలు, మధుర, బృందావనం, ద్వారక, అటువంటి ఆ భగవంతుడు నడయాడినటువంటి ప్రదేశాలను నివాసం ఉండడము, అక్కడికి వెళ్ళి రావడం. రెండవది ఆ భగవంతుడు సాక్షాత్తు విగ్రహాల రూపాల్లో, ఎందుకంటే మనకి ఆచార్యులు చెప్తూ ఉంటుంటారు ఒక్కొక్కసారి కొన్ని విగ్రహాలు కోపంగా ఉన్నట్లు అనిపిస్తాయి, కొన్ని నవ్వుతూ ఉన్నట్లు అనిపిస్తూ ఉంటుంటాయి, కొన్ని మనం చూస్తూ ఉన్నట్లు అనిపిస్తూ ఉంటాయి అని అనుకుంటూ అనుభూతులు వస్తూ ఉంటాయి. వాస్తవానికి మరి అక్కడ ఉన్నటువంటి విగ్రహం అంటే ఏదో రాయి లేదా చెక్కతో చేసి అక్కడ ఉన్నటువంటి సాక్షాత్తు ఆ విగ్రహంలో భగవంతుడే ఉన్నట్లుగా భావించాలి. భగవంతుడే అక్కడ ఉన్నటువంటిది, భావించడం కాదు, భగవంతుడే అక్కడ ఉన్నటువంటి. ఎందుకంటే అదంతా కూడా ఆ విధానాల్లో ఆగమ శాస్త్ర ప్రకారంగాను మనకు ఉన్నటువంటి వాటి ప్రకారంగా అక్కడ ప్రతిష్ఠ జరుగుతూ ఉంటుంది. అందుకని ఆలయాల్లో నిత్యము పూజలు మనం మామూలుగా ఇంట్లో మనం చేసిన చెప్తాం, నిత్యము అక్కడ క్రమం తప్పకుండా అన్ని పద్ధతులు అన్ని ఆచరించాలి అని చెప్తాం. సో కనుక మనకి ఇప్పటి వరకు చెప్పుకున్నటువంటి 2 అధ్యాయాల్లో చెప్పుకున్నటువంటి వాటిలో మరికొన్ని ఇంకా ముఖ్యమైనవిగా చెప్తూ, ఒకటి మధురా నివాసం గురించి చెప్తున్నారు, రెండవది విగ్రహారాధనం, సో ఇక మూడవది శ్రీమద్ భాగవత శ్రవణము. అందుకే ప్రతి ఇస్కాన్ మందిరాల్లో మార్నింగ్ అక్కడ ఉన్నటువంటి వాళ్ళ యొక్క కన్వీనియంట్ని బట్టి ఉదయం 6 గంటల నుంచి 8 అంటే సాధారణంగా 7 గంటల నుంచి 8 గంటలు అలా 9 గంటల ప్రాంతాల్లో మార్నింగ్ భాగవతం క్లాసులు జరుగుతూ ఉంటుంటాయి. అదే చాలా ముఖ్యమైనది. అందుకే మనకి శ్రీల ప్రభుపాదుల వారు ఇస్కాన్లో కొన్ని నియమాలు, ఇవి ఇట్లా జరపాలి, ఇవి ఇట్లా జరపాలి అని మనకి కొన్ని నియమాలు ఇచ్చేసింది. సో మార్నింగ్ శ్రీమద్ భాగవతం క్లాస్ జరుగుతుంది. సో మనకు కూడా
అన్ని లాంగ్వేజ్ల్లో దాదాపుగా 8 to 9 జరుగుతుంది. ఇంగ్లీష్లో ఉంది, హిందీలో ఉంది, తెలుగు, కన్నడ అన్ని భాషల్లో ఉన్నాయి. తెలుగు 8 to 9 జరుగుతుంది. మీ గ్రూపుల్లో కూడా లింక్ పెడుతున్నారు, చూడండి, వీలైతే రావాలి. సో శ్రీమద్ భాగవతము పఠనము 3వది చెప్తున్నారు, శ్రవణం. ఇంకా 1 మధురా నివాసము, 2 శ్రీ విగ్రహారాధనము, 3 శ్రీమద్ భాగవత పఠనం. అమల పురాణం ఎటువంటి మలినం లేనటువంటి సంపూర్ణమైనటువంటి, అందులోనూ ఇంతకుముందు చెప్పుకున్నట్లుగా సుఖదేవ గోస్వాముల వారి యొక్క ముఖత సుకుడు. సో ఆయన యొక్క ముఖత వచ్చినటువంటి, అసలే పండిన పండు అది, అందులో చిలుక కొట్టినటువంటి ఆ పండు ఎంతో మధురమైనటువంటిదిగా మనకి శ్రీమద్ భాగవతం. సో కనుక శ్రీమద్ భాగవతాన్ని శ్రవణం చేయడం కూడా ముఖ్యమైనటువంటి భక్తి అంగాల్లోకి ఇది వస్తుంది. మనం 5 అన్నిట్లో అన్ని రకాలైన భక్తులు ఉన్నటువంటి వివిధ రకాలైన భక్తి విధానాల్లో మధురా నివాసము, విగ్రహారాధనము, శ్రీమద్ భాగవతం పఠనం. ఇక 4వది భక్తియుక్త సేవ, అంటే భక్తుల యొక్క సేవ. సో మరి ఇక 5వది హరే కృష్ణ మహామంత్రం. ఈ 5 కూడా రూప గోస్వాముల వారు ముఖ్యమైనటువంటి 5 భక్తి విధానాలు అని చెప్తున్నారు. సో కాబట్టి ఈ విధానాలలో ఏ ఒక్కదానినైనా ఏ ఒక్కదానితోనైనా కొద్దిపాటి అనుబంధాన్ని కలిగి ఉంటే అది ప్రారంభిక భక్తిలో సైతము భావభక్తిని పెంపొందిస్తుంది అని చెప్తుంటారు. ఇంతకుముందు చెప్పుకున్నాం వైదీ భక్తి అంటే ఏంటి, ఏమి మనకి ఎటువంటి అవగాహన ఉండదు, ఎటువంటి ఆపేక్ష ఉండదు, కానీ గురువు గారు చెప్పారు, శాస్త్రాలు చెప్పబడినాయి కనుక చేస్తూ ఉంటాం. అలా చేస్తూ పోతూ ఉంటే కొంతకాలం తర్వాత దానిపైన మనకి అనురాగం ఏర్పడుతుంది. అదే రాగానుగ భక్తి తర్వాత తదుపరిచింది. సో ఆ రాగాన్ని తర్వాత భావభక్తిగా మారుతూ ఉంటుంది. తర్వాత ప్రేమ భక్తి, అత్యున్నతమైనటువంటి భక్తి రాధామాత. సో ప్రేమ భక్తిగా మారు. సో కాబట్టి ఈ 5 మధురా నివాసం కానీ, శ్రీ విగ్రహారాధన చేయడం కానీ, శ్రీమద్ భాగవతం పఠించడం కానీ, లేదా శ్రవణం చేయడం, భక్తుల యొక్క సేవ కానీ, హరే కృష్ణ మహామంత్ర సంకీర్తనం, ఇందులో దేనితో 5 కానీ దేనితో ఒకదానితో సంబంధం ఉన్నా అది కనిష్ట భక్తులను కూడా భావభక్తులుగా మారుస్తుంది అంటూ చెప్తుంది. ఎందుకంటే ఇక్కడ శ్రీ విగ్రహారాధన గురించి రూప గోస్వాముల వారు ఒక శ్లోకంలో చెప్తారు, చాలా చక్కటి, అంటే వ్యంగ్య కవిత్వాలు అంటాం కదా, ఆ భావంలో చెప్తుంటారు. ఏమంటారంటే, ఓ నా ప్రియమైన మిత్రుడా, ఈ ఐహిక జగత్తులోని మిత్రుల సాంగత్య సుఖమును అనుభవింపవలెనని ఇచ్చ నీలో ఏమాత్రము ఇంకను మిగిలి ఉన్నను. కేశి తీర్థం, ఆ బృందావనంలో ఒక స్నానఘట్టం, కేశి తీర్థం అనేటువంటి స్నానఘట్టం ఉంటుంది. అక్కడ ఉన్నటువంటి శ్రీకృష్ణుని యొక్క విగ్రహాన్ని మాత్రం దర్శించుకోకు అని చెప్తారంట ఆయన. అంటే ఒక్కసారి ఆయన చూస్తే ఇక మళ్ళీ ఈ భౌతిక జగత్తులో ఉండేటువంటి స్నేహాలు వీళ్ళని ఎవరిపైన కూడా ఆకర్షణ కలగదు అని చెప్తారు కదా. సో ఇవన్నీ కూడా మనకి ఉదాహరణ, మనకి అన్నమయ్య. సో భగవంతుడు సాక్షాత్ చెప్పి అందం గురించి చెప్తూ ఉంటే, స్త్రీ సౌందర్యాన్ని గురించి అన్నమయ్య మొదట్లో ఎంతో ఇదిగా ఉంటూ ఉంటారు. కానీ భగవత్ సౌందర్యాన్ని గురించి చెప్తూ ఉంటే ఉండదయ్యా అంటాడు. కానీ ఉంటే అంటే అన్నమయ్య ఏ విధంగా మారాడు అనేటువంటి చూడవచ్చు. సో అలా అందుకే ఇక్కడ రూపగోస్వాములు వారు అంటున్నారు,
ఓ మిత్రమా, ఈ ఐహిక జగత్తులో మిత్రులతో కలిసి, భౌతిక జగత్తులో ఉండేటువంటి ఈ మిత్రులతో కలిసి నువ్వు ఇంకా వారి యొక్క సాంగత్య సుఖాన్ని నువ్వు కోరుకుంటే, ఇంకా ఏమాత్రమైనా ఈ భౌతిక జగత్తులో ఈ ఫ్రెండ్స్తో వీళ్ళతో తిరగాలి అనే భావన నీలో ఉండి ఉంటే, ఎట్టి పరిస్థితుల్లోనూ ఆ వృందావనంలోని స్నానఘట్టమైనటువంటి కేశి తీర్థంలో ఉన్నటువంటి శ్రీకృష్ణుని దివ్య రూపాన్ని మాత్రం దర్శించుకోకు అని చెప్పు. ఒకవేళ నువ్వు దర్శించుకుంటే ఇక మళ్ళీ ఎవరితో కూడా నీకు సాంగత్యం ఆ భగవంతుని. అందుకే ఆ బృందావనంలో అక్కడ ఉండేటువంటి ఆ విగ్రహాలు, ఎన్నెన్నో ఆలయాలు, వందల కొలది ఆలయాలు బృందావనంలో. ఒక భగవంతుడిని అక్కడ ఉన్నటువంటి ఆయన్ని ఒకదాన్ని దర్శించుకుంటే ఇంకొకటి అంతా అసలు అక్కడికి వెళ్తే మళ్ళీ ఇక్కడికి వస్తే బయటకు వస్తే మళ్ళీ ఇదే ఉంటుంది. సో కాబట్టి సో అలా భగవంతుని యొక్క ఆకర్షితులైనటువంటి వాళ్ళు మళ్ళీ ఈ భౌతికమైనటువంటి విషయాలకు చరారు. అందుకే భగవద్గీతలో చెప్తారు. సో ఈ విశుద్ధమైనటువంటి అంటే ఆ సత్వ రజో తమో గుణాలకు అతీతమై ఆ భగవంతుని యొక్క సేవలో నిమగ్నమైనటువంటి వాడు మళ్ళీ ఈ భౌతిక జగత్తులు అంటే ఈ మోహాలలోకి చిక్కుకోవడం అని చెప్తుంటారు. కానీ మనం పరిపూర్ణంగా పోకపోతేనే మళ్ళీ వీటి వైపుకు అట్రాక్ట్ అయ్యేటువంటి అవకాశం ఉంటుంది. కొన్ని రోజులు భక్తి చేసి మళ్ళీ పోవడం ఇట్లా అనేటువంటి. సో మరి అలాగే శ్రీమద్ భాగవతాన్ని గురించి చదవడానికి కొంతమంది ఏం చేస్తారంటే ఆ దశమ స్కందాన్ని గురించి ఎక్కువగా లీలలు, రాసలీలలు ఉన్నటువంటి వాటిని అనురక్తి. కానీ ముందుగా ఆ 9 స్కందాలను పూర్తి చేసిన తదుపరే మిగతా అక్కడికి వెళ్ళాలి అని చెప్పబడుతూ ఉంటుంది. సో అలా మనకి ఆ భగవంతుడిని విగ్రహారాధన గురించి కానీ, మధురా నివాసం కానీ, అలా శ్రీకృష్ణుని యొక్క లీలను ఆస్వాదించడంలో గల దివ్య లక్షణాలను మనకి వివరిస్తూ ఉన్నారు. రూపగోస్వాములు వారు వారి యొక్క స్వ అనుభవాలను, ఎందుకంటే ఇక్కడ మనం మధురకు వెళ్తే కొన్ని ఆలయాల్లోకి వెళ్తే ఉంటాయి, అక్కడ ఆ విగ్రహాలను చూసి భగవంతుణ్ణి దర్శించుకుని, ఆ రాధామాతని వీళ్ళని దర్శించుకుని అక్కడ ఉన్నటువంటి వాళ్ళ నుండి కళ్ళలో నీళ్లు సహజంగానే కారుతూ ఉంటుంటాయి. సో అందుకే రూపగోస్వాముల వారు ఒక భక్తుడి గురించి చెప్తుంటారు. నేను దేవదేవుడిని శ్రీ విగ్రహాలను దర్శించినది మొదలుకొని నా కన్నులు అశ్రువులతో నిండి ఆ మూర్తిని అభిషేకించుచున్నవి అని చెప్తారు. సో అంటే ఆ భగవంతుని యొక్క శ్యామ సుందర రూపాన్ని కన్నులలో చూసుకొని అలా నీళ్లు కారుతున్నాయి అంటే ఆ బాష్పాలతో ఆ రూపాలను, ఆ కళ్ళలో ఉన్నటువంటి రూపాలను అభిషేకం చేస్తూ ఉన్నారు అని చెప్తుంది. అది భక్తిలో ఉండేటువంటి ఇది. సో ఆ విధంగా మనకి అలాగే మహామంత్రం శ్రవణం చేయడము, కీర్తించడం వలన కూడా మనకి ఆ భావనను చెప్తూ ఉంటుంటాం. అలాగే రూపగోస్వాముల వారు ఇంకా మధుర మండలాన్ని గురించి వర్ణించినటువంటి ఒక అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తున్నారు. యమునా నది ఒడ్డున కదంబ వృక్షముల నీడలో, యమునా నది ఒడ్డున కదంబ వృక్షముల నీడలో నానాజాతి పక్షుల కలకల రావముల మధ్య నిలిచియున్న ఆ శ్రీకృష్ణుడే అడుగడుగునా నాకు తలపుకు వచ్చును.
నానాజాతి పక్షుల కలవరాముల మధ్య నిలిచి ఉన్న ఆ శ్రీకృష్ణుడే అడుగడుగున నాకు తలుపునకు వచ్చును అంటూ ఆ మధురా మండలం అక్కడికి వెళ్తే ఆ భగవంతుని యొక్క ఆ రూపాలు అక్కడ జరిగిన లీలలను గుర్తు చేసుకుని, అంటే అవన్నీ ముందుగా మనము అధ్యయనం చేసి ఉండాలి. అవన్నీ ఇవన్నీ ఎలా తెలుస్తాయి మనకి? శ్రీమద్ భాగవతం వంటి గ్రంథాలను సాక్షాత్తు ఆ భగవంతుని యొక్క లీలలు ఉన్నటువంటి వాటిని చదవడం వల్ల, వాటిని శ్రవణం చేయడం. ఇంకా చెప్తారు, ఆయనను గూర్చిన స్మృతులు దివ్య సౌందర్యానందములు. ఆయనను గూర్చిన స్మృతులు దివ్య సౌందర్యానందముల అనుభూతిని నాకు చేర్చుచున్నవి. మధురా మండలమును బృందావనమును గూర్చి శ్రీల రూప గోస్వామి వర్ణించిన అనుభూతులు వాస్తవానికి భక్తులు కాని వారికి కూడా అవి కలుగుతూ ఉంటాయని చెప్తారు. ఎందుకంటే అది ఆ మధుర బృందావనము ఆ విధంగా, ఎందుకంటే సాధారణంగా అందరికీ కూడా తెలిసింది కృష్ణుడు సాక్షాత్తు ఈ భూమిపై వచ్చినప్పుడు ఉన్నటువంటి. సో ఆ మధుర పరిసరాల్లో 84 చదరపు మైళ్ళ విస్తీర్ణం గల ప్రాంతం స్థలాలన్నీ కూడా ఆ యమునా నది తీరం అత్యంత ఆకర్షణంగా ఉన్నటువంటివిగా చెప్తారు. కానీ ఇప్పుడు అన్ని కూడా పట్టణీకరించబడటం వల్ల మనకి కొన్ని కొన్ని మాత్రమే చెప్తుంటారు. సో ఆ ప్రదేశాలలో, ఎందుకంటే అక్కడ ఉన్నటువంటి ప్రతిదీ కూడా మట్టి దగ్గర నుంచి చిన్న చిన్న వస్తువు ఏది అయినా ఎంతో అదృష్టం ఉంటేనే ఆ ప్రదేశంలో ఉండి ఉన్నాయని చెప్పుకుంటుంటారు. రూపగోస్వాములు వారు మనకు అందించినటువంటి గ్రంథాలన్నీ కూడా ఇక్కడ శ్రీల ప్రపోజల్లో చెప్తున్నారు. ఆయన ఆ బృందావనాన్ని గురించి ఏవైతే మనకి వర్ణించారో అవన్నీ కూడా స్వయంగా ప్రత్యక్షంగా అనుభవించి రసించినవే అని చెప్తారు. సో కనుక వారు మనకు అందించినవన్నీ కూడా ఆ మధుర బృందావనం యొక్క ఆధ్యాత్మిక జగత్తుకు అవి చెందినవని రుజువు. అవి సాధారణమైనటువంటి ప్రదేశాలు కావు, ఆధ్యాత్మిక జగత్తే అవి. సో ఈ భూమిపైనే మనకున్నటువంటి అవకాశం ఆధ్యాత్మిక జగత్తు, ఎక్కడెక్కడో ఉండే వైకుంఠ ఎక్కడో లోకాలకు అనేది. సో ఆ ఆధ్యాత్మిక జగత్తు అది అని చెప్తుంది. సో సో ఆ విధంగా ఇంకా ఇంకా ఎన్నో ఆ రూపగోస్వాముల వారు మనకి అందించినటువంటి. ఎందుకంటే కొంతమంది యొక్క భక్తుల యొక్క సాంగత్వంలో ఎంతో ఎంతో మధురానుభూతులు పొందేటువంటివి. మరి అట్టి భక్తుల యొక్క సాంగత్వం వలన వెంటనే ఒక్కొక్కసారి ఆ భక్తుల యొక్క కృప వలన వెంటనే ఫలితాలు కూడా వస్తూ ఉంటాయి అని చెప్తూ ఉంటారు. ఎందుకంటే ఆ భగవంతుని యొక్క ఇదిలో కూడా అంతకుముందు సనక సనందనాథులు చతుష్కుమారులు అని చెప్పబడేటువంటి 4 కుమారులు. సో వారు ఆ భగవంతుని పాదపద్మాలను యొక్క వాసనను గ్రహించడం వల్ల, తులసి వాసనలను గ్రహించడం ద్వారా మరుక్షణమే వారు అంతకుముందు నిరాకారవాదులుగా ఉన్న బ్రహ్మజ్యోతిలో లీనమయ్యేటువంటి భావంలో ఉన్నటువంటి వారు, కానీ వారు వెంటనే మహాభక్తులుగా మారిపోయినటువంటి సంఘటన మనం చూస్తాం. అలాగే బిల్వ మంగళుడు అని చెప్తుంటారు, ఆయన్ని లీలాసుకుడు అని కూడా పిలుస్తూ ఉంటుంటారు. బిల్వమంగళ ఠాకూర్, ఆయన బిల్వమంగళుడు యొక్క లీలలు కీర్తనలు ఎన్నో దొరికితే మనకు చూస్తాయి. సో కేవలం శ్రీకృష్ణుని నామశ్రవణం మాత్రమే అత్యంత ఆయన యొక్క, అంటే ఆ రూపవతి అయినటువంటి చింతామణి చెప్తారు, రూపవతి అయినటువంటి ఆ ప్రియురాల్ని కూడా విడిచి
ఆ మధుర బృందావనానికి ప్రయాణమై అచ్చట భాగవోత్తముడు అయినటువంటి సంఘటనలు మనకి చరిత్రలో ఎన్నో ఉన్నటువంటి ఎన్నో అతిశయోక్తులుగా ఉన్నటువంటి అంశాలుగా మనకి తెలుస్తూ ఉంటాయి. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉంటారు ఇంట్లో ఆ భక్తియుత సేవ వలన సాధించే ఫలితములను కేవలము వర్ణాశ్రమ ధర్మమును పాటించుట వలనే క్రమేణ మనము సాధింపగలమని కొందరు విద్వాంసులు వాదిస్తూ ఉంటారు. ఎందుకంటే మనకు ఉన్నటువంటి అంటే ఈ కామ్యకర్మలలో నిమగ్నమయ్యేటువంటి వాళ్ళు మనకి వర్ణ ఆశ్రమ ధర్మాలు ఉన్నవి, అవి భగవంతుడి శాస్త్రాల్లో ఇవ్వబడినటువంటివి. కానీ ప్రామాణికులైనటువంటి భక్తులు ఇవేవి పాటించకుండా భక్తిలో నిమగ్నమైతే అవన్నీ కూడా ఆచరించిన వాళ్ళే అవుతారు అని చెప్తూ ఉంటుంటారు. అందుకే శ్రీమద్ భాగవతంలో ఉన్నటువంటి ఒకదాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. నా లీలలను గురించి గుణములను గురించి వినవలనని సహజముకు ఆకర్షణ కలుగునంత వరకు వ్యక్తి వర్ణాశ్రమ ధర్మాలను పాటించాలి. అంటే బ్రహ్మచారి గాను, గృహస్థ గాను, వానప్రస్థ సన్యాస ఈ ధర్మాలు గాను, లేదా మనకు ఉన్నటువంటి గుణాలను అనుసరించి బ్రాహ్మణుడు. సో ఇక్కడ చెప్తున్నారు, నా లీలలను గూర్చియు గుణములను గురించియు వినవలనను సహజమైన ఆకర్షణ కలుగునంత వరకే వ్యక్తి వర్ణాశ్రమ ధర్మాలను పాటించాలి. ఎందుకంటే మనకు మన యొక్క స్థితుల నుంచి మనకు వివిధ ధర్మాలు ఉన్నాయి. ఒకవేళ కృష్ణ చైతన్యము సామీప్యమునకు వచ్చినటువంటి వాడు అవన్నీ కూడా ఆచరించినటువంటి తదుపరి అవి ఆచరించవలసినటువంటి ఇది లేదు అని చెప్తున్నారు. సో కాబట్టి అలా ఆ భగవంతుని యొక్క నామం పట్ల ఆకర్షణ కలిగినటువంటి వాడు, ఎందుకంటే మనకి చివరిగా భగవద్గీత అంతా బోధించిన తర్వాత శ్రీకృష్ణ భగవానుల వారు చెప్తారు, సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మాసుశ్చ అంటూ చెప్తుంటారు. సో కనుక ఆ భగవంతుడు సో లీలల్లో మనకి చివరికి చెప్తారు, ఇవన్నీ ఆయనకి శరణగొచ్చి ఆయన యొక్క భక్తిత సేవలో నిమగ్నమైతే అన్నిటినీ ఆయనే చూసుకుంటారు అని చెప్తుంది. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. ఓపికగా